హాయ్ ఫ్రెండ్స్, ఈరోజు మనం ముగ్గు ఎడదాం, నేర్చుకోండి చూసి. పది చుక్కలు 10 వరుసలు. చూసారా ఫ్రెండ్స్, ఇప్పుడు దీన్ని మనం కలుపుదాం. 10 చుక్కలు 10 వరుసలు. మా చెల్లి ఎప్పటి నుంచి అక్క ముగ్గు పెట్టి అని పేపర్లో చూసి పెట్టి అంటే ఇప్పుడు పెడుతున్నాను. ఆగు.
ఇప్పుడు దీంట్లో కలర్ వేసుకోవాలి. కలర్ వేసుకున్న తర్వాత ఈ ముగ్గు ఏంటి, ఏ ముగ్గు అన్నది మీరు కామెంట్ చేసి చెప్పండి. ముగ్గు బాగుంది కదా, ఇంకా మంచి మంచి ముగ్గులు పెడతాను, నేర్చుకోండి. ఎందుకంటే మా చెల్లి బాగా వేసాను ఈ ముగ్గు. అందుకోసం లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. బాయ్.